고맙습니다. 어느정도 이렇게 생활이 오면서 존중과 신랑 그리고 서로의 사랑을 키워나갈 수 있도록 이렇게 함께해 주신 우리 부모님 진심으로 감사드립니다. 앞으로 우리 부모님께 더욱 행복하며 더욱 자주 찾아뵙고 저희 다른 그 어떤 부부들보다 행복하게 잘 살겠습니다. 그동안에 오늘 감사드리며 우리 부모님 진심으로 사랑합니다. 큰 사랑을 주신 우리 부모님께 사랑의 마음을 듬뿍 담아 인사드리도록 하겠습니다. 신앙가신님께서는 부모님께 인사해 주시기 바랍니다. 진심으로 따뜻한 박수 전달 부탁드립니다. 우리 어머니 어머니 잠시 일어나셔서 인식한 사이도 한번 안아주시고 우리 부모님 따임도 어느정도 안아주시면서 복당한 축산을 할 때 부탁드리도록 하겠습니다. 우리 부모님들 그동안 너무나 고생 많으셨구요. 밤을 이어서 이번에 우리 신랑가신부님 신랑칭 호주석쪽으로 천천히 잠시 이동하도록 하겠습니다. 마찬가지로 우리 신랑가신부님 우리 부모님 얼굴 한번 바라봐주시구요. 지금까지 이렇게 한결같은 마음으로 보살해 주시고 함께해 주신 우리 부모님 진심으로 감사드립니다. 앞으로 우리 부모님의